ఈ రోజు మనం అందరూ తినే బియ్యం పంపిస్తున్నాడు నరేంద్ర మోడీ గారు. ఈ రోజు మనకు రోడ్లు వేయించిన వాడు నరేంద్ర మోడీ గారు. ఇంటికి లోన్లు వస్తున్నాయంటే నరేంద్ర మోడీ గారు. ఈ రోజు మన అందరికి ఆయుష్మాన్ భవ్ అనే ప్రోగ్రామ్ పేరిట మందులు వస్తున్నాయి. బీపీకి, షుగర్ కి మందులు వస్తున్నాయంటే నరేంద్ర మోడీ గారు. గ్యాస్ సిలిండర్లు కానీ, అలాగే ఇంటికి కుళాయిలు కానీ, ఆడవాళ్ళ ఆత్మాభిమానం కాపాడుకోవడానికి టాయిలెట్లు కట్టించాడు ఒక్కొక్క ఇంటికి కూడా. రైతులకు 2000 చొప్పున కేంద్రం నుంచే నిధులు విడుదలవుతున్నాయి. ఈ రోజు రాష్ట్రానికి కావలసిన నిధులన్నీ వస్తున్నాయి అంటే కేవలం నరేంద్ర మోడీ గారి ద్వారా వస్తున్నాయని చెప్పి మీరు అందరూ ప్రయత్నిస్తారు. హిందూ ధర్మాన్ని కాపాడుతూ ఆర్థిక పటుత్వాన్ని మన దేశానికి ఇచ్చి ఒకప్పుడు అప్పుల్లో ఉన్న దేశాన్ని మూడో స్థాయికి తీసుకొచ్చిన నరేంద్ర మోడీ గారు, భారతదేశ రక్షణ వ్యవస్థ అత్యంత పటిష్టంగా తయారు చేసిన మహానుభావుడు, భార్యను విడిచిపెట్టి ప్రజల కోసం సేవ చేసి త్యాగం చేస్తున్న మహానుభావుడు. అలాంటి వ్యక్తితోటి మనందరం నడవలసిన అవసరం ఉందా అని చెప్పండి. మనం కాపాడుతున్నవారు ఎవరు? నరేంద్ర మోడీ గారు. నేను అందుకే భారతీయ జనతా పార్టీ తయారు. మీరందరూ ఈ సత్యాన్ని తెలుసుకున్నారు. ఎవరైతే మన ధర్మాన్ని కాపాడుతున్నాడో, ఎవరైతే మన జీవితాలు వెలుగునిస్తున్నాడో అటువంటి ఆయనతోటి మనం నడవడం ఎంతైనా అవసరం.